بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށަމެ. إنا أنزلناه في ليلة القدر. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގައި. وما أدراك ما ليلة القدر. އަދި ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރު ވިލޭރެ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑޭ. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. މަލާއިކަތުންނާ ޖިބްރީލްގެފާނު އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ އިޒުނަފުޅާއެކު ހުރިހާ އަމުރުފުޅަކާގެން އެރޭ ފައިބާވަޑައިގަންނަވާނެތެ. سلام هي حتى مطلع الفجر. އެއީ ފަޖްރުގެ އަލިކަން ފާޅުވެއްޖައުމަށް ދާންދެން އަމާންކަމާ ސަލާމަތްކަން ލިބިގެންވާ ރެއެކޭ.